এনামুল হক চৌধুরীরে কে সুযোগ দিছইন? শিষ্যে দিছে, ফয়সলে দিছে, ফাহিমে দিছে, আর বারাক পাওয়ার থাকি তাইন তাইন লামতা অইবা। ফয়সলে তুমি কিতা করছো? তুমি জানো, ফয়সল আহমদ চৌধুরী, I am going to make sure you will never ever be a businessman again, 'cause you destroyed my charity. একটা পাইতে অইবো। আমার পরিবারে আমার আইয়া মাফ, আমার জানো নি, ফুরির কাছ থাকি মাফ খুঁজতে অইবো। আর জানো নি আর কিতা, আমার ফুরি থাকি জানো নি আমারে কম্পেনসেশন দিতে অইবো। আর জানো নি, অউ গিয়া শেষ। আর একটা না অইলে আমি জানো নি, সাইমুল সারা ধ্বংস। অত রঙ্গর মামলা। রঙ্গর মামলা লাগি আইছলা তাই? অয়, অয়। আর জানো নি, 9 তারিখ সাইবার ক্রাইম। আচ্ছা। আর এনামুল হক চৌধুরীরে কে পাওয়ার অতখান দিছে, কিন্তু ফাহিম আর ফয়সলরে আমি ছাড়তাম নায়। বারাক পাওয়ারর ফয়সল আর ফাহিম চৌধুরীরে আমি ছাড়িয়ার না, কারণ তাইন তাইনরে আমি কইছি, অভিযোগ দিছি 7 বছর আগে, বুলে তুমি তাইন আমার ভাইরে কন্ট্রোল করো, মারে কন্ট্রোল করো। অসুস্থ। ওকে? খুব অসুস্থ, কিন্তু আজকে হাজির অইছে। আজকে হাজির অইছে। আর বৃহস্পতিবারও হাজির অইছে। আর তাই খুব কান্দে, আর আমি ছাড়তাম নায়। যেগুইন্তে একটা করছইন, আর যেগুইন্তে সাহায্য করো না, আর আমার পরিবারর মাঝে দূর থাকি তামাশা দেখরা। আর একদিন তাইন তাইন ফকির আছলা, আর আমার বাপর পয়সা পাইয়া তাইন তাইন এখন বড় লোক অই গেছইন। ইতা সারা আমি যাইয়ার ধ্বংস করাত, ওকে? তাইন তাইন লামতা অইবা। হউ জাগাত আমি তান তানরে ফিরত দিয়ার, ফকিরর জাগাত। আর আমি জীবনে ফকির নাম তুলি না। আমার খুব, খুব, খুব খারাপ লাগে। কিন্তু আইজকু আমার পরিবারে আমি ছাড়তাম নায়, ছাড়তাম নায়। আর জানো নি, ইদানিং আমার প্রজেক্ট ডাইরেক্টর সাইদ আইজকু জেল খাটিছে। আমি পাঠাইছলাম তারে ইদানিং, নায় নি? বিচারর লাগি। তাইন তাইন জানো নি কিতা কইছইন? আমি বুলে মাফ চাইতাম। আমি বুলে তান তানর কাছে গিয়া মাফ চাইতাম, কারণ তান তানর নু শরম, তাইন তাইন কইরা বুলে তান তানর নাম নিচে অই গেছে। অস্ট্রেলিয়া থাকি শিপারে আমি ধরমু নে, তাইর ভিসা ক্যান্সেল অইতো বা, কারণ তাই আইয়া গেছে অস্ট্রেলিয়া থাকি, আর তাই ফুরিরে বিয়া দিছে, কিন্তু তাই জানে খুব বাদ কামাই গেছে। সুইডেনর মানুষ কুকন, ইতা সব চাচাঘর ভাইয়াইন তামাশা দেখে, দেখবায় নে, তারা Swedish visa cancel অইবো। ফয়সল ফাহিম, এনামুল হক চৌধুরী, নাজমিন আখতার চৌধুরী পারভিন, আমার মা রুশনারা, রুশনারা আমার মা, আমার বইন পারভিন, এনাম যতবিল জেল খাটিছইন না, অতবিল আমি শান্তি অইতে না, কারণ আমার ফুরিরে তারা ছইলিছে। আমারে চাইরবার তারা, আমার এনামে চাইছে মার্ডার করবার লাগি, কিন্তু পারের না। আল্লায় আমারে ধরিয়া রাখরা। আর এখন শিশু চেয়ারম্যান আলীনগর লামতে অইবো, বারাইতে অইবো হে আলীনগর চেয়ারম্যান থাকি। অত বড় খারাপ, অত বড় খবিস, ইতা আমার ঘিনার। রমজান মাসো আর জলদি তাইন তাইন ঠিক করিয়া দিলাইতা। আমার ফুরিরে তুমি তাইন জানো নি ডিস্টার্ব করিলাইছো। ফুরিরে গিয়া আমি কুনু মাফ না। আর আইজকু শওকত ভাই, আমার চাচাঘর ভাই, উকিল, এমনে বিচারা বালা, কিন্তু আমারে দেখিয়া, আমার ফুরিরে দেখিয়া আজি, ও বালা নি, ও একটা উত্তর অইতে পারে নি। নিজর চাচাঘর ভাই নির্যাতনর পরে জীবনে আইয়া দেখছে না, আমি হাসপাতাল আছলাম, আমারে আইজকু কোর্টে দেখিয়া কর, ও বালা নি। আমি আর কিছু কইতাম না।